దేశవ్యాప్తంగా 2-3 నెలలుగా చాలా మందిలో ఎడతెగని దగ్గు, కొంతమందిలో జ్వరం కనిపిస్తుండడానికి కారణం ఇన్ఫ్లుయెంజా వైరస్లోని H3N2 ఉపకరమే అని భారత వైద్య పరిశోధన మండలి ICMR ప్రకటించింది. ఇతర ఉపకరణాల కంటే దానివల్ల ఆసుపత్రుల్లో చేరికలు పెరిగినట్లు తెలిపింది. ఈ ఉపరకం పడకుండా తీసుకోవాల్సిన జాగ్రత్తలను జాబితా రూపంలో విడుదల చేసింది. దగ్గు, జలుబు, వికారం కేసుల్లో విచక్షణారహితంగా యాంటీబయాటిక్స్ వాడొద్దని భారతీయ వైద్యుల సంఘం IMA సూచించింది. ఈ ఇన్ఫెక్షన్ సాధారణంగా 5 నుంచి 7 రోజులు ఉంటుందని, 3 రోజుల్లో జ్వరం తగ్గిపోతుందని తెలిపింది. దగ్గు 3 వారాల వరకు ఉంటుందని పేర్కొంది. 15 ఏళ్లలోపు వారు, 50 ఏళ్లు పైబడిన వారు ఈ ఇన్ఫెక్షన్కు గురయ్యే అవకాశం ఎక్కువగా ఉంటుందని, వాయు కాలుష్యం కూడా కేసుల పెరుగుదలకు కారణమని తెలిపింది. ఈ ఇన్ఫెక్షన్లకు గురయ్యే వారికి యాంటీబయాటిక్స్ ఇవ్వకుండా రోగ లక్షణాలకు మాత్రమే చికిత్స అందించాలని IMA వైద్యులకు సూచించింది.